싫었어요. 목숨공주님 빠놀이 자제요. 딸기딸기의 안녕. 아니에요, 원래 빠놀이 싫어했어요. 네이님 초반 자제요. 아, 그런가, 내가 반부자가 많아서 미안. 화질이요? 바꾼 거 없는데 뭐 감사합니다. 반부띠 언니 안녕. 아, 그래? 내가 아는 반부자랑 닉네임 비슷해서. 무슨 소리야, 해킹이라니. 나 그런 짓 안 해. 몰라요, 사람들이 저 해킹범이라 해요. 딸기야, 너까지 왜 그래? 아, 갑자기 추워서요. 여러분 아니에요. 사칭이에요. 믿지 마세요. 해킹 아니라고요. 아씨, 망했다. 사실 해킹 맞아요. 다들 죄송합니다. 저격을 하지 말아주세요. 이후 하튼 해킹범은 신고를 많이 당해서 유튜브를 죽을 때까지 못하게 되었다.